자, 이게 중간중간 4분할, 4분할로 합시다. 4분할. 전체 길이가 6본, 막 6m, 6천. 근데 좌우 5cm가 되지. 그럼 6,010이지. 6,010을 가지고 가운데 센터를 잡고 좌우로 가야지. 그러면 4등분이 4칸이 나와야 되잖아. 4칸 나오려면 좌우 몇 시 가야 되는지 계산해봐. 야, 핸드폰 써야 되냐, 그거. 6,000으로 잡고 1,500 4개면 6,000 아니야? 그거 계산기 써야 돼? 어? 그러지 않냐?